ใส่น้ำแข็งก่อน ซื้อหวานเด้อ มากินหวานเด้อ กินหวาน หวาน หวานอร่อย แซ่บๆ หวาน ถ่ายลง ถ่ายแม่ค้านำบ่ ดี แม่ค้าขายหวาน บ่ ถ่ายแต่หวาน ขายตามบ่ แม่ค้าขายหวานมาจากแดดเนาะ ถ่ายแล้วบ่ แซ่บ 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 อร่อย อร่อยเด้อ แซ่บเด้อ ตามมากินเด้อ แม่น ถ่ายกันคนนะ ถ่ายเอาไว้ เขาสิบ่ฮู้แล้วว่าหวานไผ ถ้วยจักพันก็ถ้วย 5,000 ถ้วย 5,000 จ้า เฮ็ดเองบ่ แม่น เฮ็ดเองก็ซื้อเขาหั่นแหละ เฮ็ดซื้อเขาหั่นแหละ มื้อนี้หวานบ้านเฮาแซ่บ มีตัวนอนอย่างดีมื้อนี้ แซ่บๆ มาเด้อ เป็นอะไร แซ่บ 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 ใครสิมากินก็กินได้มัน แซ่บ แซ่บ ได้ยินข่าวว่ามีคู่บ่ เออ เฮาโพสต์หลิ้นซื่อๆ เฮาโพสต์สั่งเทอรี่เฮา เต็งว่าสิคอมเมนต์ไปอยู่ โอ้ อย่าลืมบอกเด้อ บัดกินดองควรสิว่า คอมเมนต์โลด เฮากำลังหายอดไลค์อยู่นี่ คู่ทางใดเนาะ เขาเอิ้นว่าสร้างคอนเทนต์ คู่ทางใดเนาะ บ่มี สร้างคอนเทนต์ เห็นบ่ ลูกค้าถามเลย เฮาสร้างคอนเทนต์ขายของ สิมีผู้ใด บ่มีแนวลงเลยก็ลงไปเบิดแหละ เป็นหยังก็ได้ บ่ก็มีอยู่ ทันอยู่เนาะ หมู่อยู่พัทยาว่าสิติดต่อฝรั่งให้ ยังคิดอยู่ว่าสิเอาหรือบ่เอา เอาเลยได้ฝรั่งเลยบ่ หมู่น่ะเอาผัวฝรั่ง หมู่น่ะมีรถมีบ้านเฮือนก็เท่าคฤหาสน์ เอาเลย เศรษฐกิจแบบนี้เป็นเอาผัวฝรั่งเลยรวยไว แม่น ฝรั่งขี้นกคือว่าได้ควรมาอยู่บ้าน ขี้นกกับปลามันสิยากไง เห็นบอกว่าอยู่บ้าน บ้านเต็ง ฝรั่งมันขี้นกทั้งนี้นะ มันไม่ขี้นกนะ มีแต่ขี้งัวขี้ควายเด้อ เออ ฝรั่งก็ถือผู้ใดมันรวยมันรวยกว่า อยากสิเบิ่งบอกบ่ มันบ่หลอกบ่รวยก็มาเอาเงินให้เฮาเดือนละสองสามหมื่นก็เอาหรอก มันเบิดเงินแล้วก็ปามัน ผู้มันนั่นรวยมันนั่นแล้วแต่บุญไว้มัน กินหวาน กินหวาน แซ่บ แซ่บหวาน แล้วแต่บุญไผมัน หากตามไปศึกษามาแล้ว ฝรั่งมันมักคนน่ะ มักคนสะอาด มักคนเรียบร้อย บอกว่า มักคนที่ทำงานบ้าน ทำมา มักคนสะอาด แต่เห็นเมียมันคือว่าดำแหล่ๆ แค่นี้ บอกแล้วมัน สะอาดนำก็ได้ มันบอกว่าเพื่อนผู้หญิงน่ะมันมักแบบธรรมชาติ อันนั้นแหละสะอาดมัน เออ ถ่ายลงเฟซบ่ได้กิน เออ มึงสิว่า มันมักอันนั้น คันคนดำคนแหล่ มึงว่ามึงเห็นเมียฝรั่งไผแบบ เฮาก็สะอาดอยู่แต่เห็นมันอะแบบ อันคนดำคนแหล่นะมันบอกว่าบ่ได้ตบบ่ได้แต่ง เป็นคนแบบว่า แบบธรรมชาติ ต้นตำรับ เออ ธรรมชาติเขามัก เออ อันที่ไปสีดตา สีดตา สีดหยัง แต่งผิวขาวผิวขาวนะ มันบอก โอ้ย แต่เฮ็ดงานอยู่ มันบ่มัก แต่เฮ้ย ฝรั่ง